실리콘이 F에 들어가서 많이 놀라셨나봐요. 재공구할 때마다 품절시킨 만능 실리콘 용기가 역대급 이벤트로 돌아왔습니다. 3단으로 접어 쓸 수 있다길래 써본 건데 실리콘이라 말랑말랑 깨지지 않고 부피가 최소화되니까 주방이 깔끔하더라고요. 저는 밀키트로 제일 많이 써먹는데 냉동냉장, 전자레인지, F오븐, 식세기까지 일하다가 쏙쏙 방토 집어먹고 착착 접어 가방에 쏙 넣기 좋습니다. 유해물질 없는 순도 100% 데끔 실리콘이라 고온에서도 걱정 없이 건강하게 사용할 수 있어요. 일주일치 밥팩 만들어 끼니 때마다 즉석밥으로 해먹는데 만능으로 다 되니까 자꾸 손이 가더라고요. 선착순부터 구매 완료까지 역대급 이벤트로 준비했으니 일요일 오전 10시 공고 놓치지 마세요.